งกาต่ำก้อย ตุ๊กข์จ่องหอยเคืองขี ดังบาลีกล่าวไว้ว่า สัตว์โลกไตอนิจจัง บ่จีรังมั่นเตี้ยง ฮู้ความเงี่ยงเป๋นหมายเวียนฮู้ ฮู้เวียนต๋ายเวียนเกิด เอาก๋ำเนิดปามาจิ มีจราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาด เป๋นพยาธิเลือหลาย ย่อมจักต๋ายบ่ไหว บ่ว่าคนตุ๊กข์ไร้เคืองขี เป๋นเศรษฐีป้อก๊า มีจ๊างม้าเงินคำ มีสมบัติหนำบ่ไร้ คนง่าวใบ้ปึกตัน คนพยาปันแจ้งส่องกาขี่ คนขึ้นล่องกากองกาด เมื่อมียศอาจนำหน้า เป๋นพญาผาบเมือง โยธาเรืององอาจ อยู่ผาสาทพังกา สัพเพสัตตา อันว่าสัตว์นานาใหญ่น้อยใหญ่ ผับเสียงไขว้ลุ่มฟ้ากั๋นก๋ำ ตั๋วกล้ามารอด ก็มวยมอดมรณา ย่อมไกลกล้ามวยม้าง บ่หล่อค้างคนใด กั๋นต๋ายไปแล้วไส้ ก็ลาเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเต้าได้ปั๋นนา ได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อยว่าคนใหญ่น้อยยิ่งใจ๋ กั๋นว่าต๋ายมวยม้างจากโลกกว้างเป๋นผี สมบัติมีน้อยมาก ก็ได้จักลากตวยไป ดังพระจอมต๋ายต๋นโยดโยด ได้ผายโผดเตสนา ว่าคนไกลกาพรากนาจากโลกลาเมืองคน เข้าของต๋นนั้นไส้ คือหากมาได้บุญกับบาป อันจักหาบตวยไป บาปบุญได้สร้าง ใผสร้างบ่ห่างล้างเสียต๋น จักติดต๋นไปกู้หนกู้จาติ บ่ได้ขาดแต๊ดีหลี กั๋นกระตำดีจักได้เป๋นสุข ป๊นจากตุ๊กข์จุประก๋าน กั๋นว่าสร้างบาปหาญกล้าหยาบ ก็จักได้เป๋นบาปต่อจ๋น หื้อตุ๊กข์จ๋นไหม้หมาด บ่เว้นขาดคืนวัน ก็มีประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมกงกรรมกงเกวียน อันแควบอันย่อ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบลงไป ลุงเอ้ย หลับไปแล้วก้า ธรรมกล่อมหลับ ตุ๊ลุงตึงว่าแล้ว มันเป๋นธรรมกล่อมหลับ ขนาดตุ๊ลุงเตสน์ไปอยู่บอม บอม บอม นี่จะหลับใน ธรรมผูกนี้เปิ้นก็บอกว่า เป๋นธรรมกงกรรมกงเกวียนเน่อ คนเฮาเกิดมาแล้วนะ ศรัทธา กรรมปามาแต่งใบ้ บางพ่องก็สุขเหลือหลาย เป๋นเจ้าฟ้ามหากษัตริย์ เป๋นคนมั่งมีสีสุข เป๋นเศรษฐี บางพ่องก็คนกวาดถนน คนหาเลี้ยงชีพโดยว่าเซาะ มีนะศรัทธา คนคุ้นสังขยะเซาะกิ๋นก็มีนะศรัทธา นะ ปานนั้นนะ อยู่ปื้นโคก็มีนะศรัทธา ตังใต้ปู้น ตี้ตังเฮานะ เพราะว่าคนเฮานี่มันต่างกรรมนะ ต่างกรรมต่างวาระ บางพ่องเนี่ย อย่างในธรรมบอกว่าลูกปอเดียวแม่เดียว ลูกคอกนั้นนี่เด้อเนาะ ตั้งแต่บ่อายเก๊ามาเถิงอีหล้าเนี่ย มันบ่เหมือนกั๋นน่ะ สถานะแต่รูปร่างลักษณะจิตใจ๋ห้อยตี้เดียวกั๋นก็บ่เหมือนกั๋นน่ะ บ่อายเก๊าเนี่ย บ่ต้องเซาะหาล่าสัตว์ โอ้ เข้าวัดเข้าวาซะเต๊อะ อีหล้านี่บ่ใส่บาตรตึงวัน มันใจ๋ห้อยตี้เดียวกั๋นน่ะเนาะ ศรัทธา บุญต่อบุญเน่อ กิ๋นบุญเก่าสร้างบุญใหม่เน่อ ศรัทธาเนาะ บุญกิ๋นบุญตานนะ ศรัทธาญาติโยม กรรมปามาแต่งใบ้ พ่องก็เป๋นคนใบ้คนสึ่ง พ่องก็มีผญาปัญญา นี่นะ พ่องก็เป๋นนักปราชญ์บัณฑิต ต๋ามแต่กรรมใผกรรมมันเนาะ ตี้สั่งสมไว้นะ มาตอบมาปัง ผ พ่องก็เป๋นคนทุพพลภาพเอี้ยนะ ศรัทธา พ่องก็ โอ้ หมั่นเข้าวัดเข้าวาทำบุญแต๊เนาะ เซาะหามาได้ก็ทำบุญไป อันนี้เป๋นธรรมกงกรรมกงเกวียนเนาะ กัมมุนา วัตติ โลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม กรรมก็สวะเอกะตุ๊ อันนั้นมันกรรมละกุยเนาะ เอาปอนกั๋นเน่อลุงเน่อ เอาปอนธรรมก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ฟังน้ำฟังธรรมไปเป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงเอานิทานนะ นิทานก่อนนอน โอ้ ไปก่อนนอนเนี่ย ไปบ่ลุกแล้วตุ๊ วันนี้เป๋นวันห้างวันดานะลุงเน่อ เป๋นวันห้างวันดา โควันพูกนี่ก็จะเป๋นวันพระวันศีลแฮม 8 ค่ำ ก็เหลือแถมเถิงเดือนแล้วก็เนี่ย โอ้ ก็ปอจะออกวัสสาเนี่ย แป๊บเดียวไวเหมือนโกหกนะ โวยแต๊ๆ ศรัทธาเน่อ อ้าว เรื่องบุตรเศรษฐีผู้มีทรัพย์มาก นี่ ก๋านมีเข้าของเงินคำนะ ก๋านจ่างกิ๋นจ่างตานก็โมน ก๋านจ่างกิ๋นจ่างตานเนี่ย โอ้ ก็เป๋นตุ๊กข์เน่อ ศรัทธาเนาะ คือมีบุตรเศรษฐีคนนึ่งน่ะ มีทรัพย์เถิง 80 โกฏิดู โอ้ 10 ล้านนี่เป๋นโกฏินะ 10 โกฏินี่เป๋นตื้อนะเจ้านะ หลวง มีอยู่ 80 โกฏิอะนะ เมื่อยังเล็กๆ หนุ่มเป๋นละอ่อนน่ะ ปิตามารดาป้อแม่ก็ส่งไปฮ่ำไปเฮน เฮนหยัง เฮนมาเฮนขับฟ้อนขับลำ เฮนฟ้อนลำขับร้อง ดีดสีตี๋เป่าต๋าอันนั้นเน่อนะ เวลาโตขึ้นมาเป๋นหนุ่มแล้วก็ไปแต่งงานกับลูกสาวเศรษฐีแถมนะ เศรษฐีสองตระกูลนี่ก็มาหลงใหลแต๊เน่อ ก็ไปเฮนก๋าฟ้อนก๋าลำขับกล่อมดีดสีตี๋เป่าเหมือนกั๋นว่ะนะ เมื่อว่าปิดามารดาป้อแม่ล้มหายต๋ายจากไปแล้ว ก็หลงเพลิดเพลินอยู่กับก๋านฟ้อนก๋านลำน่ะ เป๋นศิลปินโลดเนาะ เฮามาผ่อศิลปินน่ะหลวง บางทีนี่นะ นักมวยนี่นะ ปุดโธ่ ตี๋น่ะ เดิมพันก็เงินคำเป๋นล้านเป๋นหยังน่ะ เถิงว่าบั้นปลายชีวิตนี่ ตกอับอะ มีนะ นักร้องก็มีนะ ศรัทธา ตกอับ ว่าเวลาบั้นปลายชีวิตตกอับ มีใผดูแล คือจะมาฮอดเปิ้นโด่งดังมาก่อนอย่างผู้ นะ นักร้องก้าเนี่ย เฮาผ่อลอดซำเดิมนะ ตี้ตุ๊ลุงเปิดไปน่ะนะ มันจะเปิดเพลงต๋ามใจ๋ผู้จัด เพลงบ่าเก่าแห่งความหลังน่ะ บางพ่องนี่มีเป๋นแผ่นเสียงทองคำก็มี ได้ฮับแผ่นพระราชทานทองคำ บางพ่องตกอับนะ ขายแผ่นทองคำขายก็มี ศรัทธา มีหยังอันจะกิ๋นนะ ศรัทธาเน่อ กรรมใผกรรมมันนะ เหมือนกับตระกูลเศรษฐีสองตระกูลเนี่ยนะ เปิ้นกิ๋นแขกแต่งงานกั๋นแล้ว ก็มัวเมาเพลิดเพลินกับฟ้อนก๋านลำขับกล่อมบรรเลง ดีดสีตี๋เป่า เมื่อปิตามารดาต๋ายไปแล้วก็อย่างนั้นน่ะนะ แล้วก็เลี้ยงเปิ้นเลี้ยงฝูงว่ะ เนี่ย เพลิดเพลินก็เลี้ยงเปิ้นเลี้ยงฝูง ดื่มสุราเมรัยเลี้ยงเปิ้นเลี้ยงฝูงนะ แล้วก็เอามหรสพมาเล่นกั๋นตึงวันตึงคืนว่ะ จ๋นกระทั่งว่า โอ้ เงินคำกำแก้วนี่ เสี้ยงไปโดยบ่ฮู้ตั๋วว่าหั้น เมื่อว่าเงินคำกำแก้วเสี้ยงไปก็บริวารญาติมิตรกั๋นนี่ หมู่ห้อมล้อมตังหน้าตังหลังนี่ มีหายหน้าหายต๋าไปทีละคนสองคน เปิ้นว่ามีเงิน กั๋นมีเงินนี่เปิ้นมีเก้าป่า 10 ป่า กั๋นเวลาเฮารวยนี่ ตวยกั๋นเป๋นปุก เวลาเฮาตุ๊กข์นี่หายหน้าหายต๋า เหล้าก็เหล้าฮา กิ๋นก็กิ๋นบุญเหินฮานะ กิ๋นแล้วมาตี๋ฮาได้มั้ย อันนี้มันใจ้ฮากั๋นนี่นะ จ๋นกระทั่งเป๋นตุ๊กข์ไร้เข็ญใจ๋ว่า สองผัวเมียนี่นะ จากคนรวยก็มาเป๋นคนตุ๊กข์ ปอแก่ลง แก่ลงก็เป๋นว่าถือกระเบื้องกะลาขอตานกับปี้น้องจาวบ้าน หั้น ก๋ายเป๋นยาจก พระพุทธเจ้าทอดพระเนตรหันแล้วก็จึงตรัสว่า ถ้าสองสีสามีภรรยานี่นะ ประพฤติตั๋วประพฤติตนนะ ดีๆ มาตั้งแต่ วัยปฐมวัยตั้งแต่อายุยังหนุ่มไว้นะ ฮักษาเข้าของสมบัติของป้อของแม่ไว้ บ่กิ๋นกิ๋นแอ่วแอ่ว คบเปื้อนคบฝูงเนี่ย ก็จักเป๋นเศรษฐีประจ๋ำเมืองแน่นอนเนี่ย แล้วก็ถ้าว่าออกบวชนี่ก็จักได้เป๋นอันพระอรหันต์ ก็ว่าดู ฝ่ายว่าข้างภรรยาเนี่ยก็จะได้เป๋นอันพระอนาคามีกั๋นนะดู แต่ถ้าตั้งใจ๋ประกอบทำก๋านทำงาน ในวัยมัชฌิมวัยก็ดี ก็จักเป๋นเศรษฐีตี้สามของเมืองเนี่ย แต่ถ้าออกบวชนี่ก็จะได้เป๋นพระอนาคามี ส่วนภรรยานี่ก็จะได้เป๋นพระสกทาคามีเนี่ย ถ้าบ่ทำทรัพย์สินหื้อสิ้นไปในปัจฉิมวัยนะ เนี่ย นี่ว่าสุขยามเมื่อหนุ่ม ตุ๊กข์ยามเมื่อแก่ นี่ ก็ตั้งใจ๋ประกอบเน่อ ก๋านทำก๋านทำงานนี่นะ บัดนี้สองเฒ่านั้นก็เสื่อมเสียจากสมบัติคฤหัสถ์ และก็สมบัติของสมณะ ก็จักต้องซบเซาเหมือนกับนกกระเรียนนะ ตี้อยู่ในเปลือกตมแห้งนะ อยู่ในเปลือกตมแห้ง บ่มีป๋า บ่มีหยังหื้อกิ๋น ฉะนั้นดังนี้นะ เรื่องนี้เปิ้นจึงหันว่า ทุกคนเมื่อยามหนุ่มยามน้อยก็หาวิชาความฮู้ เมื่อใหญ่มาก็หาทรัพย์หาสินไว้เป๋นหลักฐาน เป๋นมั่นคง เป๋นครอบครัวตี้เป๋นปึกแผ่นแน่นหนา เฒ่าชะแลแก่ชรามาก็เข้าหาบุญ จึงจะเป๋นก๋านดี จบ ศรัทธา เอาบุญมาฝากเน่อ ศรัทธาเนาะ ก็เป๋นอย่างอั้นแต๊ ศรัทธาญาติโยมตังหลายเนาะ คนเฮา อย่างตุ๊ลุงเคยว่า เห็ดถอบนี่มันหลักนะ หลักอย่างใดตุ๊ เวลามันหนุ่มๆ นี่มันมาว่าเตอ ไปแอ่วต๋ามกาดต๋ามลีต๋ามบ้านต๋ามจองนี่นะเนาะ ในขาวๆ เนี่ยมันมาเตอนะ ปุ้น ในดำปุ้นนะ ปวดหัวเข่าก็ฝืด ออกก็ฝืด ดีๆ กิ๋นยาระบายตวยนะ ล่ะ หลวงพ่อสุจิตตานุรักษ์ว่า ระวังไอ้โม่งดำจะบุกวัดนะ มันบุกต๋อนตี้มันดำนะ อันนี้นะ เหมือนคนเฮานะ ศรัทธา ยามหนุ่มกำลำก้อม ว่าเปิ้นว่าตั๋ว มันตึงบ่กึ๊ดดอก ตึงบ่กึ๊ดว่า เฮาน่ะมันกึ๊ดเถิงวัดเถิงวาเตอ อยู่ดีกิ๋นได้ ถ้ามีเจ็บไข้ได้พยาธิเนี่ยนะหลวงนะ เจ็บไข้ได้พยาธิ มันตึงจะกึ๊ดดอก โอ้ เวลาเห็นทุกข์ก็เห็นธรรมนะ ไม่เห็นทุกข์ก็ไม่เห็นธรรมนะ ตุ๊กข์มาแล้วบ่ โอ้ คิงนี่ว่าอี้ล้ำเหลือว่า หน้าโศกเศร้าเหงาหมองนะ หน้ายิ้มจื้นบาน มีสง่าราศี ขี้เยี่ยมไปขอเตียนตุ๊มาจิมาต๋าม ขี้เยี่ยมไปปู๋จาตุ๊ ไปนิมนต์ตุ๊มาสืบชะต๋า เนี่ย มันจะเข้าไปต๋อนเนี่ยนะ เต้นี่บ่เฮ้ย ตุ๊ ตึงวันนี้นะ หากิ๋นข้าวบ่ล้ำเฮ้ยนะ กิ๋นลาบก็ได้อะ มากิ๋นข้าวบ่ล้ำนะไอ้นะ ไปโฮงยาอี้หยังเปิ้น ไปหาตุ๊ตั๋วจ่วยหยัง ไปมัดมือมัดหยังเอ๊ะเนาะ พรมน้ำมนต์เอ๊ะ สืบชะต๋าเอ๊ะ ฉะนั้นมันถ้าว่ามีตุ๊กข์ก็หันวัดนะ ศรัทธาเน่อ จะไปเข้าวัดเมื่อแก่ ฮักป้อฮักแม่ยามเมื่อป้อแม่มีแล้ว ซ้อยไปแล้วเนาะ นะ มันจะสายเกินไปเน่อ ศรัทธาเน่อ ฮักษาไว้เน่อ ทรัพย์สินเงินทองเข้าของสมบัติบ่าเดี่ยวนี้นะ ใผเป๋นหนี้นี่ดีตี้สุด อินดู อินดูตี้เปิ้นเป๋นหนี้เป๋นสิน ยิ่งเป๋นหนี้กับหมวกกั๋นน็อกเท่านั้นนะ เป๋นดีอินดูนะ หนีเข้าป่าไปหลายๆ เน่อ ศรัทธาเน่อ หนีเข้าป่าไปหลายๆ นะ นั่น ฉะนั้นก็เนี่ย มีเป๋นตุ๊กข์นะ เป๋นหนี้เป๋นสินเปิ้นน่ะ พระพุทธเจ้าเปิ้นตรัสไว้ว่า อินาตานัง ทุกขังโลเก ก๋านเป๋นหนี้กู้หนี้เป๋นตุ๊กข์ในโลก ตุ๊ลุงเกยเป๋นหนี้มาละนะ ก่อนนะ เป๋นหนี้เป๋นสิน มันเป๋นหนี้นี่มันบ่โหมนนะ ขี้ดอกออกซ้ำฮ้ายนะหลวงเน่อ แดดออกมันก็ออก ยิ่งบ่าเดี่ยวเนี่ย ก็เดี๋ยวก็วัน เดี๋ยวก็วันนะเด้ ก็มันซังมาโวยนะ แล้วก็อันเฮานี่ ก๋านเขายืมเฮานี่ เฮามันขุนใจ๋ดีเด้ แต่มาหันเฮาก็ตบแข้ง เมียเน่อ อันเมียเน่อ อันนั้นน่ะ ลืมนะ ว่ากั๋นเน่อ ว่ากั๋นเน่อ ก็เฮานี่หำลืมแล้ว แล้วมันบ่หื้อสักตั๋ว เฮานี่ ก๋านเฮายืมของเขานี่ ก๋านหันหน้าเขานี่ ปวดออกมา ตี๋นผายมือผายว่าน่ะ หันเจ้าหนี้นี่ ตบแข้งตบขา ไขหัวคะคะ ก๋านหันเจ้าหนี้มา หน้าเผิดเต๊อะเยอะ มันเป๋นอันนั้นเนาะ ฉะนั้นญาติโยมตังหลาย หันเงินหันคำ หันเงินหน้าดำ หันคำหน้าเศร้า มีเงินมีทองเปิ้นก็ฮ้องว่าปี๋เนี่ยนะ ศรัทธา ฮักษาไว้เน่อ มรดกตกทอดของป้อของแม่ เวลาเปิ้นต๋ายกิ๋นขว้างโบ๊ะขว้างบะอย่างว่านั่นกะเนาะ เวลาว่าเปิ้นต๋าย เตื้อก็คำป้อคำแม่ อันนี้ก็ซ้ำฮ้ายเน่อโลงเน่อ เวลาเปิ้นต๋ายก็เลี้ยงโดยก๋าย เวลาเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ยิ่งบ่าเดี่ยวนี้นะ เดือน 12 พูกแล้วนะ เปิ้นนั้นจะ 8 ค่ำเลยนะ บ่กี่วันนะ ประตู๋หม้อนรกจะปิดแล้ว ใผบ่ได้ตานกู้ข้าวหื้อป้อหื้อแม่ ก็ตานเน่อ ศรัทธาเน่อ ตานขันข้าวขันน้ำหื้อป้อหื้อแม่กั๋นไปนะ เฮายังกิ๋นตึงวันน่ะ แต่ตานหื้อป้อนี่ก็สี่ขันน่ะ ดู วันใดพ่อง ก็วันเข้าพรรษาขัน เดือน 12 ปิ๊งขัน ออกพรรษาขันนึ่ง ปี๋ใหม่ขันนึ่งเนี่ย แต่สูของเฮาอยู่ กิ๋นตึงวันตึงวันนี้ ฉะนั้นก็ทำไปต๋ามแต่ได้นะโลงเน่อ ถ้าว่าเวลาว่าพร้อม นี่ก็เฮาก็ทำไปนะ 3 ปี๋ 4 แล้ง ตานขันข้าวหื้อป้อแม่แต่ขันเดียว ตานหื้อแม่แม่แต่ขันเดียว แล้วจะมีสังมาก้ำมาจู๋เฮา เนาะ ตานนะโลงเน่อ นะ ตานขันข้าวขันน้ำ จะตานน้ำตานธรรมก็แล้วแต่เน่อนะ ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ไปอุปนากาตุ ตุ๊ลุงจะเอาข้อคิดเน่อ สักหกข้อ แล้วก็จะโหลดอันเล่านิทานหื้อศรัทธาได้ฟังกั๋นนะ เป๋นจาใดนะ ก็ลองฟังผ่อเน่อ เป๋นตั๋วจ้วยนะ ไปงงนะโลงเน่อ เดี๋ยวตุ๊ลุงจิบน้ำก่อนเดี๋ยว เอามาฟังข้อคิดหกข้อนี่เป๋นจาใด ฟังกั๋นไป ศรัทธา ข้อตี้นึ่งนี่นะ เครื่องประดับตี้มีก้านักตี้สุดก็คือหยัง ในตั๋วเฮานี่นะ ในต๋นตั๋วเฮานี่ เครื่องประดับตี้มีก้านักตี้สุดก็คือรอยยิ้ม นี่ ศรัทธาญาติโยมตังหลาย ยิ้มแย้มแจ่มใส อย่างเฮาตื่นจืนขึ้นมา ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง นี่ กันว่าใผยิ้มนี่นะ ก็มีเสน่ห์นะ มีเสน่ห์ แต่ว่าหน้าอันเฮาแป๋งหน้าแก่ไว้นะ ผ่ออย่างโง่โศกไว้นะ ใผมันเข้าใก้ ฉะนั้นเฮายิ้มแย้มแจ่มใส เป๋นก๋านตี้ลงทุนหน่อย แต่ว่าได้กำไรนัก นะ ยิ้มเข้าไปเนาะ ศรัทธา จะว่ายิ้มวันค่ำ อันนั้นก็ส่งปู้นกะ โฮงยาสวนปรุง ยิ้มแย้มแจ่มใส สอง สิ่งตี้ต้องป้องกั๋นมากตี้สุดก็คือสติเนี่ย สตินี่ควบคุมเนาะ เฮามีสติผญาปัญญาควบคุมในต๋นในตั๋วเฮา ข้อตี้สาม สิ่งตี้ต้องรอบคอบตี้สุดก็คือความคิด นี่ ความคิดนี่ ถ้าว่าอยู่คนเดียวระวังความคิด อยู่รวมมิตรระวังวาจา ข้อตี้สี่ สิ่งตี้ต้องควบคุมมากตี้สุดก็คืออารมณ์ อารมณ์นี่ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย มีสองอย่าง อิฏฐารมณ์กับอนิฏฐารมณ์ อารมณ์ตี้มันปึงปอใจ๋ก็ดี ตี้มันบ่ปึงปอใจ๋ มันมีใจ๋หิ่น มีใจ๋ขึ้นนี่กะเนาะ เวลาอารมณ์ฮ้ายมานี่ มันโกมกาเข้ามาเนี่ย ทำฮ้ายเปิ้นก้ำสังก้านี่ เป๋นเรื่องเป๋นราวกั๋นนะ อารมณ์โขด อารมณ์เกลียด อารมณ์ดี อารมณ์บูด อารมณ์บุญเนี่ย อารมณ์บุญก็มากั๋นตังวัดตังวาอี้กะเนาะ มาวัดมาวา หรือว่าไปทำบุญ ไปทำบุญสงเคราะห์ตี้หั้นตี้นี่ น้ำท่วมก้ำสังก้า โอ้ย ไปหันตังเมืองลาวเด้ สปป ลาวเนี่ย เปิ้นนั้นโดนถล่ม พายุ พายุหยังก็ตี้เปิ้นว่านะ พายุนี่ก็ถล่มขนาดเน่อ ศรัทธา ตังเมืองลาวปู้นนะ โคะงุมะเองอะ พายุนี่นะ โอ้ บ้านจองหอเฮือนเปิ้นทะลุปุปังไปเป๋น 500 หลังคาเฮือนนะ ก็ได้ประสบอุทกภัยกั๋นไป แล้วข้อตี้ห้า ศรัทธาญาติโยมตังหลาย ข้อตี้ห้านี่บอกว่าสิ่งตี้ระมัดระวังตี้สุดก็คือกำอู้กำจ๋าเฮาเนี่ยเน่อ กำพูด กันเวลาเฮาอู้ แต่เฮาเป๋นนายมันนะ กำอู้นี่นะ กันเวลาอู้ออกไปนี่มันเป๋นนายเฮาเนี่ยนะ กำอู้กำจ๋า และก็ข้อตี้หก สิ่งตี้ต้องถนอมนักตี้สุดก็คือความฮัก ความฮัก ความทะนุถนอม น้ำจิตน้ำใจ๋กั๋น จะไปหื้อมันม้างกั๋น หื้อฮักกั๋นแปงกั๋นนะ เพราะว่าจะเป๋นครอบครัวเดียวกั๋นเนี่ย ลูกฮักป้อฮักแม่ ป้อแม่ฮักลูกฮักเต้า อี้นะ ถนอมน้ำจิตน้ำใจ๋กั๋น สิ่งตี้ถนอมมากตี้สุดก็คือความฮัก และก็ข้อตี้เจ็ด สิ่งตี้ต้องพัฒนานักตี้สุดก็คือนิสัย เนี่ย นิสัยนี่มีสองอย่างเหมือนกั๋นเน่อ เป๋นกำก๋างๆ เหมือนกั๋นนะ นิสัย นิสัยดีก็มี นิสัยบ่ดีก็มีเนี่ย มันเป๋นกำก๋างๆ นะ ข้อตี้แปดสุดท้าย ญาติโยมตังหลาย เปิ้นว่าของใจ๊ตี้สำคัญตี้สุดก็คือปัญญาเฮาเนี่ย ปัญญาเฮานี่นะ กิ๋นบ่เส้งเน่อ ถ้าเฮามีผญา มีปัญญา กิ๋นบ่เส้ง เงินคำกำแก้วนี่ยังฮู้เส้งอยู่ แต่ว่าปัญญานี่กิ๋นบ่ฮู้เส้ง นี่ก็เป๋นกำเล็กๆ น้อยๆ เกร็ดธรรมเล็กๆ น้อยๆ นำมาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลายนะ เอาแถมกำนึ่งนะ ศรัทธาญาติโยม อันนี้ก็จีวิตเฮา ของหมู่เฮาตังหลายน่ะ ในช่วงเวลาตี้ว่าปี๋ ตั้งแต่ปี๋ 2490 ปู้นนะ จ๋นมาเถิง 2510 ก็ดี 2515 ก็ดีนะ คนรุ่นนั้นนี่เกิดระหว่างปี๋ 2490 จ๋นเถิงว่า 2510 ต๋อนนั้นนี่หมู่เฮาตังหลายนี่ หมู่ปู่ย่าต๋าทวดเฮาตี้เปิ้นเกิดมาช่วงนั้นนะ คนเฒ่าคนแก่ยังมีจีวิตอยู่นะ โจคดีว่ะ เปิ้นว่าช่วงนั้นนี่จะเป๋นคนตี้โจคดี เพราะว่าก๋านใจ๊จีวิตของพวกเฮาก็คือของจริง สมัยนั้นนะ คนเกิดรุ่นนั้นจะเป๋นของจริงตี้พิสูจน์ได้ มีอยู่ 13 ข้อตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย มันเป๋นข้อเปรียบเทียบ เมื่อก่อนกับเดี๋ยวนี้เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เพราะว่าละเด็กละอ่อน สมัยแต่ก่อนกับบ่าเดี่ยวนี้มันผิดกั๋นไก๋เนาะ สมัยแต่ก่อนอ้อนมาเนี่ย ข้อตี้หนึ่งเนี่ยนะ เฮาขี่รถเคิงก็ดี รถถีบก็ดี ขี่จักรยานเนี่ยนะ เปิ้นว่าบ่ต้องใส่หมวกกั๋นน็อก ก่อนๆ นี่รถมันหนักเนาะ ถนนก็เป๋นลูกรังอยู่ สมัยแต่ก่อนนะ ต้องกอยไป แต่ใจ๊ความระมัดระวัง บ่ต้องใส่หมวกกั๋นน็อก นี่ข้อตี้หนึ่งนะ ข้อตี้สอง หลังเลิกโฮงเฮียนแล้วก็หลิ้นกั๋นจ๋นมืดจ๋นค่ำ เนี่ย แต่ก็หลิ้นตี้สนามโฮงเฮียน แต่ก็หลิ้นตังบ้านเปิ้นบ้านฝูง เพราะว่าเมื่อก่อนนี่มีโทรทัศน์หื้อดู เดี๋ยวนี้เฮาก็อยู่หน้าจอน่ะ โทรทัศน์มันดีก็บ่ผ่อแล้ว หลิ้นไปแถมอย่างนึ่งน่ะ เป๋นโทรศัพท์ แล้วข้อตี้สามเนี่ย ญาติโยมตังหลาย ข้อตี้สามนี่ เฮาหลิ้นกับเปิ้นเป๋นโตเป๋นๆ เนี่ยนะ มีเปิ้นมีฝูงกำสามกำห้า เตื้อก็ไปหลิ้นกั๋นโตเป๋นๆ คือว่าบ่ต้องใจ๊เปิ้น อย่างบ่ใจ๊สมัยเดี๋ยวนี้ใจ๊หลิ้นเปิ้นกับตางอินเทอร์เน็ต หันโตหันตี๋นกั๋นน่ะ อยู่ใก้กั๋นแต่หันอยู่ หันในจอนะ ก่อนนี่เฮาหลิ้นกั๋นนี่โตเป๋นๆ โด ยิงนกตกป๋าไปตวยกั๋นก้า เนี่ย ก่อนนี่ต๋ามสมัยแต่ก่อนบ้านนอกบ้านนานะ หาปูหาป๋า ยิงนกตกป๋า เลี้ยงงัวเลี้ยงควายกั๋น เลิกโฮงเฮียนมาก็ปวกไปก๋างตุงก๋างนา เลี้ยงงัวเลี้ยงควายน่ะเนาะ ข้อตี้สี่เนี่ย ศรัทธาญาติโยมตังหลาย เวลาเฮากระหายน้ำ ใค่อยากกิ๋นน้ำเนี่ยนะ เฮาก็ดื่มกิ๋นจากก๊อกน้ำก็ได้ บ่ต้องกิ๋นน้ำตี้ใจ๊ในขวด ตี้บรรจุขวดอย่างเดียวเนี่ย ปะโต้กั๋น มันใจ้น้ำขวดมาหื้อดื่มกิ๋นนะ น้ำก๊อกธรรมดามันกิ๋นโน่ ก่อนนี่กิ๋นน้ำก๊อกนะ โอ้ สมัยตุ๊ลุงเขาเลี้ยงควายก่อนเนี่ย กั๋นไปก๋างตุงก๋างนา เปิ้นมีน้ำบ่อ แล้วมีเบ็ดทีนี้ เบ็ดอัน เบ็ดน้ำถุงเนี่ยนะ สาวๆ ขึ้นมา แล้วก็มันเป๋นน้ำถุงตี้เปิ้นสานเอาโดยไม้ โดยหวายอะ แล้วเปิ้นเอายางต้อยเขาตาๆ หื้อนะ แดดก็ฮ้อนนะ ดื่มกิ๋นเนี่ยมันมาหอม หอมอันขี้หญ้า ยางขี้หญ้านั่นนะ มันหอมนะศรัทธา โอ้ อ้ มันกิ๋นได้ ดุมก่อนนี่เปิ้นมีโรคภัยไข้เจ็บหยัง เปิ้นจะฉีดยาพ่นยาหยังนะ ก็คือปลอดสารพิษ กิ๋นไปเต๊อะ น้ำกังตุงกังนานี่ น้ำอุกขลุกตี๋นควายนี่นะ น้ำข้าวใหม่นะ หอมดีบ่รู้ กิ๋นแล้วมีโรคภัยไข้เจ็บดุมก่อนนะ ดื่มกั๋นได้ เดี๋ยวนี้ต้องกิ๋นน้ำบรรจุขวดกั๋นดูเนาะ บรรจุเป๋นขวด เป๋นขวดก้านี่ ใส่ตู้เย็นน้ำต่างหาก น้ำแข็งก่อน น้ำแข็งหลอดตี้เป๋นอนามัยกั๋นเน่อ นะ เอาข้อตี้ห้าแล้ว เอา ศรัทธาญาติโยมว่าหยัง เอา ข้อตี้ห้านี่ เฮาบ่เกยป่วยเด้อ คนก่อนนี่บ่เกยป่วย แม้ว่าจะดื่มน้ำแก้วเดียวกั๋นสามสี่คน มันจะมีโรคติดต่อเนาะ ก่อนนะเนาะ เดี๋ยวนี้ปะโตกั๋นกำอย่างนี้นะ บ่ต้องล้างมือซวยมือโดยแอลกอฮอล์อะนะ เพราะว่าเดี๋ยวนี้มันโรคภัยไข้เจ็บมันมีหนัก แต่ก่อนนี่โธ่ ดูดบุหรี่นะ ขอต่อกั๋นแล้วบ่ะ ต่อกั๋น ต่อบุหรี่กั๋นได้เนาะ กิ๋นน้ำแก้วเดียวกั๋นหลายก้อหลายคน สามคนสี่คนก็บ่เป๋นสัง เพราะเปิ้นมีโรคภัยไข้เจ็บ โรคติดต่อเปิ้นก็บ่จะมีนะ ข้อตี้หกเน่อ ศรัทธาญาติโยมตังหลาย เฮากิ๋นข้าวนี่นะ เป๋นจาน เป๋นจาน ก่อนนั้นเป๋นข้าวหุงเนาะ ก่อนนี่กิ๋นข้าวหุงนะ ศรัทธาต๋ามบ้านนอกบ้านนาเขานี่นะ อย่างตุ๊ลุงเขาเนี่ย กำใจ้วันศีลเนี่ยมันได้กิ๋นข้าวนึ่งดู กำเวลาวันศีลเนี่ยได้กิ๋นข้าวนึ่งอันนี้ ข้าวธรรมดานี่แล้ว ข้าวจาน ข้าวเป๋นจาน เป๋นจาน สมัยเมื่อก่อนนี่เฮากิ๋นข้าวเป๋นจาน เป๋นจาน กู้วัน กู้วัน โดยตี้บ่มีปัญหาเรื่องอ้วนเลยนะ เรื่องตุ้ยนี่มีดูก่อนนะ คนก่อนก็อายุยืนเนี่ยนะ เนาะ 80 90 100 100 ป๋าย ก็ยังมีอยู่นะ ข้อตี้เจ็ดเนี่ย ศรัทธาญาติโยมตังหลาย สุมาเต๊อะ ตี๋นเฮาหรือว่าเท้าเนี่ยนะ เฮาบ่มีปัญหา มีปัญหาหยัง แม้ว่าจะเดินโดยเท้าเปล่า โอ้ แต่ก่อนนี่ตุ๊ลุงนี่ มันได้ซุบแคบดู ครับเดินนะ หนามก็ขึ้นปักหอ เมื่อก่อนนะไปเลี้ยงควายต๋ามไฮ่เหล่านะ มันมีหันหว่างเลยนะ เฮาซุบแคบมันได้อะ ก็ไป แคบก็บ่ซุบนะ รองเท้านั่นนะ เดี๋ยวนี้ปะโต รองเท้าจะต้องใส่ มีเป๋นยี่ห้อ ยี่ห้อไป ก่อนนี่เปิ้น มันได้ซุบแคบก็บ่เป๋นหยัง คนละอ่อนก่อนก็อันน่ะนะ ละอ่อนก่อนก็บ่เจ็บป่วยเมื่อยไข้หยังสักอย่างแหละ หลวงหนานน่ะ หลวงหนานอาคม เปิ้นว่าละอ่อนก่อน ว่าเดี๋ยวนี้ก็เหมือนกั๋นเนี่ย เปิ้นว่ามีเตวดาคุ้มครองอะ เตวดาฮักษา ข้อตี้แปดไปเลย ศรัทธา นะ โอ้ อันนี้มาเล่าสู่จู้กั๋นฟังเน่อหลวงเน่อ ข้อตี้แปดนี่ เฮาเกยกิ๋นอาหาร เฮาบ่เกยกิ๋นอาหารเสริมเน่อ นะ แต่ก่อนนะ มีอาหารเสริมเปื้อหื้อสุขภาพแข็งแรง แต่ก่ำก่อน กิ๋นกับข้าวนั่นเนาะ ศรัทธาเนาะ มันจะมีอาหารเสริมนู่น เดี๋ยวนี้ปะโต อาหารเสริมชนิดใดก็มีหมด แล้วก็แปงด้วยนะ ก็ก้าทำกิ๋นน่ะเป๋นหื้อตุ๊ บ่กิ๋นก็บ่เป๋นสังดู ตุ๊ลุงก็บ่กิ๋นหยังสักอย่างเนาะ นะ กิ๋นกับข้าวเนาะ เนี่ย ก่อนนี่ มีอาหารเสริมหยังสักอย่าง มีสุขภาพแข็งแรง ข้อตี้เก้า ศรัทธาญาติโยม เอามาเล่าสู่จู้กั๋นฟัง ข้อตี้เก้านี่ก็เฮาประดิษฐ์ของหลิ้นขึ้นมาเองนะ มันจะมีหยังเดี๋ยวนี้ปะโต ต้องมีของหลิ้น เดี๋ยวนี้ก่อนนี่มันจะมีหยังประดิษฐ์ขึ้นมาเอง ก่อนก็แป๋งหยังตุ๊ ก่อนน่ะ แป๋งปืน แป๋งปืน เอาดินเหนียวนี่มาแป๋งปืน แป๋งปืน ปืนก๋อมนี่กะ แล้วก็เอาอันเนี้ย ถุงยางพลาสติกนี่นะ เอาอันเผาแล้วก็เอามาหยอด หยอดใส่ดินนั่นนะ มันก็สีดำหมดเนาะ เหมือนปืนแต๊ ตุ๊ลุงนี่แป๋งพระเจ้านะ ก่อนนะ แป๋งพระเจ้าหัวเหลี่ยมนี่ แล้วก็เอาอัน เอาไปไว้ต๋ามจุมปลูก เอาไปต๋ามจุมปลูก อันนี้ก็คือประดิษฐ์หลิ้นกั๋นขึ้นมาเอง มีหยังหลิ้นเหลือแก่ก็แป๋งปืนเนี่ย แป๋งปืนเตนนี่นะ ปืนเตน ข้อตี้ 10 เหลือแถมสองสามข้อหลวงเอ๋ย ข้อตี้ 10 นี่ก็ป้อแม่เฮาเปิ้นเป๋นคนตี้บ่ร่ำรวยสักเต้าใด เปิ้นบ่ร่ำรวยสักเต้าใด แต่เปิ้นสั่งสอนลูกหลานนะ ป้อแม่เนี่ยเปิ้นบ่ร่ำรวย แต่ว่าต้านก็หื้อเฮาแต่ความฮักนะ บ่หื้อวัตถุ เปิ้นหื้อความฮัก แล้วก็ความสั่งสอน บ่หื้อว่าทุ่มหยังต่างๆ เนี่ย ข้อตี้ 11 ข้อตี้ 11 นี่ก็เฮาบ่เกยมีมือถือ แต่ก่อนเนาะ เมื่อก่อนนี่นะ เออ วันนั้นน่ะ สักวันก่อนเนาะ จะเอานั้นมาอู้กำนะ ตี้อาจ๋ารย์ต้านพระมหาเสาแก้ว มือถือนี่ฆ่าหลายอย่างเนาะ ฆ่าตั้งแต่โทรทัศน์ก้า เครื่องคิดเลขก้า หยังก้า หลายๆ อย่าง เออ ฆ่าแผวอันซีดีก้า หยังก้า มันมีหั้นหมดอะเนาะ ข้อตี้ 11 นี่ เฮาบ่เกยมีมือถือเมื่อก่อนนะ เครื่องเล่นดีวีดี ว่า บ่มีวิดีโอเกม บ่มีคอมพิวเตอร์ บ่มีอินเทอร์เน็ต เฮามีแต่เปิ้นตี้มีตั๋วต๋น นี่ เล่นกั๋นนะ เมื่อก่อนนี่ก็เล่นอี้โจงกั๋นนี่ก่ะเนาะ ลูกหล่อมเนี่ย อี้โจงกั๋นก้า สมัยไก่ ไก่เตื้อตึ้นตี้จีปี๋ใหม่ไปก็ขว้างกระป๋องกั๋นนี่ก้าอะ จามไก่กั๋นก้าอะ ข้อตี้ 12 เนี่ย ศรัทธาเนี่ย ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ข้อตี้ 12 นี่ เฮาไปเยี่ยมเปิ้นตี้บ้าน โดยตี้บ่ต้องนัดหมายกั๋นนะ แล้วก็เฮาก็หาหยังกิ๋นกั๋นอย่างสนุกสนานเนี่ย เดี๋ยวนี้กั๋นจะไปหากั๋นต้องโทรไปก่อน อยู่บ้านเออ อะนะ เมื่อก่อนกั๋นไปมันก็ตึงปะ เพราะมันจะไปไหนโด ไปแอ่วกั๋นเนี่ย โดยบ่ได้นัดหมายกั๋น ไปก็ทำอาหาร ต๋ำโม่งก้า ต๋ำส้มก้า ทำอาหารกั๋นกิ๋นอย่างสนุกสนานนะ สมัยเมื่อก่อนนะ ข้อตี้ 13 นะหลวง โอ้ มี 15 ข้อได้นะ ศรัทธานะ ข้อตี้ 13 ญาติปี้น้องอยู่ใก้ชิดกั๋น เฮาก็จึงมีเวลาหื้อกั๋นนัก นี่ ญาติปี้น้องก่อนนี่เปิ้นอยู่คุ้มเดียวกั๋น แบ่งตี้แบ่งตางกั๋นอยู่ต๋ามปี้ต๋ามน้อง ปึงปาอาศัยกั๋นไป เดี๋ยวนี้ดูคน คนเดี๋ยวนี้ก็บ่ใจ้เฒ่าแต่ว่าเนาะ ลูกมีคนสองคนก็ไปเยียะก๋านทำงาน เสียก็ไปเป๋นครูอยู่ต่างถิ่นต่างแดน ป่อยป้อป่อยแม่อยู่หออยู่เฮือน เฮือนหลังจัดหลวงจัดใหญ่นี่นะเนาะ ลูกเต้ามีในหมด ลูกหลานน่ะ เขาก็ไปเยียะก๋าน เขาก็ไปทำงาน เป๋นข้าราชก๋านพ่องเนี่ย เตอก็ติดไหนก็มาเตอนึ่ง เดินไหนมาเตอนึ่ง อย่างอี้ก็มีนะเนาะ ศรัทธาเนาะ ป่อยหื้อคนเฒ่า คนเฒ่าก็บ่ยังจะหื้อก็อยู่บ้านอยู่จ้องเนี่ย ฟังวิทยุไปเนี่ยก็ลุงเนาะ อย่างแม่ดีเขาเนี่ยกะ แม่ดีสุวรรณล้อมเขาเนี่ย ข้อตี้ 14 นะลุงเน่อ ภาพถ่ายของเฮานี่อาจจะเป๋นภาพตี้ขาวดำนะ ภาพสีมันจะมีโดย ภาพขาวดำ อย่างภาพครูบาเจ้าศรีวิชัยเขาเนี่ย เปิ้นเป๋นขาวดำหมดแหละนะ แต่ว่าความทรงจ๋ำของมันนี่ช่างหลากสีสันเน่อ นะ ความทรงจ๋ำนี่นะ หลากสีสันว่ะ ข้อตี้ 15 สุดท้ายนะลุงเน่อ คนรุ่นเฮานี่มีเอกลักษณ์นะ คนรุ่นเฮารุ่นก่อนนี่นะมีเอกลักษณ์ และก็เข้าใจ๋กั๋น เพราะเฮาเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่ คนก่อนนี่เปิ้นเจื้อฟังป้อแม่โด เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไปนะ ว่าไป ไปเด้อ เนี่ย ตึงได้ไปอะนะ แล้วก็เป๋นคนรุ่นแรกตี้ได้ฮับฟังลูกหลาน เฮาก็ฟังลูกหลานตวยเนี่ย ฟังลูกหลาน ไปเมื่อไหนนะ อยู่เฮือนนะ ไอ้ป้อเน่อ ไอ้แม่เน่อ ก็บ่ได้ไปไหนอะ อยู่เฮือนน่ะเนาะ แล้วก็วันนั้นครูบาตุนได้นะ เปิ้นอู้นะ ป้อแม่เดี๋ยวนี้ก็ต้องต๋ามใจ๋ลูกนะ อู้หื้อถูกใจ๋ลูก ถ้ามันบ่ได้สตางค์ว่ะ เปิ้นว่านะ เออ มันขับตลปัดนะ ต้องเจื้อฟังลูก ลูกว่าจะหื้อก็เป๋นอย่างอั้น แล้วก็ลูกก็จะหื้อรางวัลก็เป๋นสตางค์ เอโด จบลงไป ศรัทธาญาติโยมตังหลายนะ เป๋นข้อคิดเตือนอกเตือนใจ๋นะ เป๋นตั๋วจ้วยเตือนอกเตือนใจ๋ ฟังกั๋นไป ฟังไปก็หลับไปนะลุงเน่อ ไปเฝ้าลูกเต๋อมันเจ๊าอยู่ ซึ่งก็ได้น้อมนำมาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาสาธุชน ฮู้เลิงพ่อง บ่ฮู้เลิงพ่อง อันตี้บ่ฮู้เลิงมันไปหื้อไว้ ก็คือมันหลับอะ อันเตอตุ๊อู้ย้อง ทำเตอก็บ่ฮู้ใจ๋ แคบนี่แปลว่าหยังอะตุ๊ แคบอะ ก็แคบนั่นคือรองเท้านะ ภาษาย้องเปิ้นว่าแคบ ตุ๊ลุงพยายามนะตี้จะใจ๊ภาษาเก่านี่นะ เฮาเก่าบ่อี้นะ โบราณเมื่อนะ เฮาลองไปเมืองยองหรอ มาดิ้มฮู้เริงนะ เพราะว่ามาจ๋อมกั๋นน่ะ ในธรรมอะ มาจ๋อมกั๋นคือไปตวยกั๋น ดอย ดอยแปลว่ากิ๋นข้าว ดอยน้ำลา ดอยน้ำลา กิ๋นน้ำชาตวยกั๋นน่ะ นะ ก็เป๋นธรรมเป๋นคตินะ ความจริงนี่จะมีนิทานธรรมตวยอยู่นะ แต่ก็ถ้ามันเล่าก็ดำแต้นก็เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญตักตังหลาย เปิดสายเป๋นลำดับต่อไป วันพูกนี้ก็จะเป๋นวันเสาร์ ก็จะมีกิจกรรมยกวัดมาบ้าน พร้อมกับจับวันศีลปอดี ศรัทธาญาติโยมตังหลาย เป๋นวันพระวันศีล เป๋นวันเสาร์ตวยนะ วันเสาร์นี่ก็เฮาก็จะมีกิจกรรมยกวัดมาบ้าน ไหว้พระรับศีลนี่ก็ อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้ก็จู้เอาเนี่ยนะ ฟังเตสน์ฟังธรรมก็จู้เอาเนี่ย ผู้ตี้สอนธรรมมาเตสน์หื้อศรัทธาได้ฟังแถมด้วยนะเนาะ ฟังไปเหมือนกับนิมนต์ตุ๊ลุงไปนั่งอยู่หัวคอม เตสน์น้ำเตสน์ธรรมหื้อฟัง บ่ต้องใส่กั๋นเตสน์หลวงเอ้ยนะ อย่างแม่จ๋ำปี๋ วงศ์ฝัน กั๋นตุ๊ลุงตั้งนะโมเนี่ยไหว้วิทยุอ่ะเนี่ย แม่จ๋ำปี๋ฟังอยู่ หลับไปละกา แล้วก็ปุ้นโล หลายๆ ตี้เนาะ ปุ้นฟังกั๋น เอาละ ศรัทธา เอานี่มาวางกำนึ่งก่อนเนาะ อู้เรื่องว่าพริกเนี่ยนะ ศรัทธา พริกนี่มันมีหลายอย่างนะ พริกแด่ขี้นก พริกแด่ขี้หนูก้านี่ ปุตโตลูกโดดโน่นนะนะ แต่รู้กั๋นนะ เอามากับอันนั้นนะ มาใส่บุบอันนั้น รู้ มันเผ็ดดีนะ พริกแด่น้อยๆ นะ ปุตโตเนี่ย เพราะว่าเล็กพริกขี้หนู พริกบ่าเดี่ยวแปงนะโลเนอะ พริกหนุ่มแปงนะ พริกดิบเนี่ยแปง พริกยาวๆ ก็คือพริกหนุ่มวะนะ พริกนุ่มนุ่มก็คือพริกหยวก กั๋นพริกหลวงนี่เฮาเอามาทอดอะลำนะโลเนอะ ตุ๊ลุงจ๋าเย็น ป้อน้อยเขาติดใจ๋บ่โล ก็เอ๊ะ ก็เอาจิ๊นหมูบดมา ก็เฮาก็ตำเอาซอย ซอยอัน หัวข่า จะไคร้ หอมขาว หอมแดง ตำเข้าไป เอากะปิใส่หน่อย แล้วก็เอาจิ๊นบดก็ตำ ตำตวยหั้นนะ หื้อมันเข้ากั๋น เอาแป้งหวานใส่หน่อย ก็มันเข้ากั๋นดีละบ่ ก็เฮาก็ผ่าพริกอันนี้ พริกหลวงนะ บ่ใจ้พริกหยวกนะ พริกเมืองเฮาเนี่ย เฮาก็เอาใส่พริกออก ก็เฮาก็เอาอันนั้นนะ ก็คือในเหยียด เหยียดเข้าไปอย่างเปิ้นห่อขนมจ๊อกอะกะ เอาเหยียดเข้าไปแล้วก็ได้ไป แล้วก็ทอดนี่นะ กั๋นนั้นก็ปิ้ง ทอดก้านี่ โอ้ โอ้ ป้อน้อยเขาติดใจ๋อะ แล้วก็พริกโศกๆ นั่นก็คือพริกแด่ขิด แปลว่าพริกขี้หนู พริกแด่ อันนี้นี่เน็ตแล้ว พริกแด่นี่เน็ตนะ ศรัทธาญาติโยม แล้วก็พริกตี้รับรองว่าอร่อยแน่ก็คือพริกลาบ พริกลาบก็มีหลาย แต่หนองเงือกก็มีนะ พริกลาบลุงเนี่ยก็ฮะเนี่ย หลายตี้นะ พริกลาบเนี่ยนะ เดี๋ยวนี้มันต้องได้ตำอะนะ เปิ้นลาบ เปิ้นตำหื้อเรียบร้อย พริกนะนะ ศรัทธา พริกหยังหลายๆ อย่าง เอาละ จะอู้ไปนักก็บ่ได้ ศรัทธา ตุ๊ลุงจะประกาศข่าวสารงานบุญหื้อกั๋นเน่อ เนาะ อันตังหลายนั้นก็ค่อยว่ากั๋น พูกแหมใหม่นะ ศรัทธาญาติโยม ก็ประกาศในวันตี้ 9 เน่อ ศรัทธาเน่อ วันตี้ 9 ก็ข่าวสารงานบุญส่วนรวมเฮาตึงหมู่ตึงมวลนะ คืนสีขาว บ่ใจ้คืนสีขาวก็ต๋าม เฮามีนัดกั๋นในวันตี้ 9 เป๋นวันจันทร์ปอดีนะ 8 โมงก็ล้อหมุนเน่อ ตังคณะครูบาอาจ๋ารย์ตี้เปิ้นพระนักจัดรายก๋านก็ดี บ่จัดรายก๋านก็ดี ก็ปากั๋นไป เฮาจะไปจะหื้อ เฮาจะไปลำปางเนาะ จะไปไหว้ศพ และไปทำบุญกับศพหลวงปู่ตวย ก็จะไปเถิงตี้วัดบรรพตสถิต ตี้ในเมตตาธรรมอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ แล้วก็ท่านพระมหาสมชาติ ชาตะปัญโญ นะ ก็เปิ้นก็รอฮับ รอถวายก๋านต้อนฮับครูบาอาจ๋ารย์อยู่ตี้หั้น ศรัทธาญาติโยมปี้น้องลำปางก็จะไปจุกั๋นหั้นนะ เอาโฮงตานไปได้ลงเน่อ เอาเมงมาด้วย จะไปกิ๋นข้าวตอนกั๋นหั้นนะ ซอกิ๋นข้าวตอนนะบุญเนาะ ติ๋มใจ๋วัดเปิ้นนะ แต่มันร่มรื่นเป๋นรมณียสถาน เก๊าไม้เก๊าตอกเปิ้นนักปดโต โอ้ย ศรัทธาวันนั้นไปเนี่ย โอ้ อี่แย่ลูนซุนนั่นแหละ เป๋นวัดตี้ว่าอยู่ในป่า เปิ้นมีปิ๊นค่ายพุทธบุตรก็ไปอบรมกั๋นก้านี่ เพราะว่าจะไปนิสิตนักศึกษา พระเณรเถรน้อยเขานี่ บวชเณรภาคร้อน เปิ้นก็ไปอบรมกั๋นตี้หั้นนะ เป๋นแหล่งเรียนรู้โตยนะ วัดบรรพตสถิตนี่นะ ศรัทธา สิ่งปลูกสร้างเปิ้นก็มีหลาย เอา จะไปปะกั๋นตี้หั้นเน่อ ไปฉันเพลกั๋นตี้หั้น เวลาบ่ายโมงเฮาจะไปฮอมตุ๊นสองตุ๊นเน่อ ตุ๊นนึ่งเฮาก็จะทำบุญกับหลวงปู่นะ จะไปทำบุญเอาไว้เป๋นสำหรับใจ๊ในก๋านพระราชทานเพลิงศพก้าอี้นะ แถมก๋องนึ่งนะ แถมก๋องนึ่งเฮาก็จะเอามาบำรุงสถานี 106.50 นี่ก่ะนะ สถานีวัดบุญญาวาส ตี้เปิ้นตั้งอยู่หั้นน่ะ ตี้วัดบุญญาวาสหั้นแหละ เอา ได้ยินได้ฟังก็กั๋น เนี่ย ฮู้จักเสียงตุ๊ลุงก็กับวิทยุแน่ดู ปี้น้องลำปางเนาะ ฉะนั้นก็จ้วยกั๋นเน่อ ในวันตี้ 9 ก็ไปปะกั๋น ไปหันกั๋น ใผมีหยังไปก็เอาไป จะไปอันเสริมนะ ไปเสริมจะโขไข่ ไปก้าตำบะเขือ ก้าสังก้านี่นะ ยำยับ ยำภาพยนตร์ก็คือยำหนัง เอาไปสู่จู๊กั๋นหั้นเน่อ ครูบาอาจ๋ารย์ได้ไปกั๋นหลายเน่อ ศรัทธาญาติโยมก็ติดต๋ามลามตวยกั๋นไปนะ ป้านักจัดรายก๋านก็มากั๋นหมดอะ ครูบาดอยเปิ้นจะเอาข้าวจี่มาตวยก้า หยังก็เปิ้นเอาโค้ก แฟนตา สไปรท์ เมโล่ คล่องคลอชื่นใจ เปิ้นจะเอาของมาตวยนะ ศรัทธาญาติโยมเนาะ ต้านมหาเสาแก้วก้า ครูบาศรีหมื่นก็ก้านี่ หลายต๋นหลายองค์ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูนิวิตศิลสังวร ตี้เปิ้นเตธรรมบ่าคืนแล้วนี่นะ ศรัทธา เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ ดีบ่ดีก็ตำปูนก็จะมา เหมือนเนาะ หลวงพ่อใหญ่จากปู้นน่ะ วัดพระพุทธบาทอุดมปู้นน่ะ หลวงพ่อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ แน่ ถ้าเปิ้นบ่ได้มา เปิ้นก็จะมอบหมายหื้อกับเจรพีพันธ์ เคยโยเขาก้าเนี่ย โยมกนกพิชัยนาเขาก้า แม่จงดีเขา นะ เปิ้นก็จะนำปากั๋นมา ก็ใผมาได้ก็มา มาบ่ได้ก็บ่เป๋นสัง อะเนาะ ศรัทธา งานเต๊ดงานเต๊ เวลางานบ้านเฮาก็มีก้า เอ้ยนะ ก็บ่เป๋นหยังว่ากั๋นเน่อ ถ้าไปได้ก็ไป ไปบ่ได้ก็ไป เป๋นสัง ก็เหมือนเฮาเหมือนเปิ้นน่ะเนาะ ก็เวลาไปบ่ได้สุดวิสัยก็ไปไปเยียะหื้อเนาะ เออ แล้วแต่ใผแต่มัน ก็หมายความว่าวันตี้ 9 เน่อ เฮาก็เอาแป๋งหยอด แป๋งปักหยอดไปสองหยอด สองก๋องบุญ ก๋องบุญนึ่งก็ทำบุญกับสรีระร่างศพของหลวงปู่เนาะ พระราชธรรมาลังการนะ แล้วก็แถมก๋องบุญนึ่งก็เอามาสมทบในก๋านบำรุงสถานีตางวัดบุญญาวาสตวยเนาะ อันนี้ก็ฝากไว้เน่อ ศรัทธาเน่อ ไปกิ๋นไปตานกั๋น ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมประธาน หรือว่า ผอ.คืนสีขาวก็จะนำปากั๋นไปเนาะ อ้าว ก็ในวันตี้ 11 นะ ตุลาคมก็เจิญโฮมทำบุญกั๋นตี้วัดพระพุทธบาทตากผ้า อันนี้เปิ้นจะมีงาน เรียกว่างานสลากภัตตาหารประจ๋ำปี๋เนาะ 11 ตุลานะ ตี้วัดพระพุทธบาทตากผ้า แต่ว่าใผบ่ได้เอาสังเอาก๋วยสลากไปปู๋จาปู้นได้เนาะ ไปปู๋จาได้นะ จะเป๋นเจ้าภาพขันข้าวก็ขันละ 50 บาทกู้ร้อยนะ วัดพระพุทธบาทตากผ้า แล้วก็ทุกวันอาทิตย์เปิ้นจะทำบุญทักษิณา ขอหื้อกับพระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระพุทธบาทพิทักษ์ เออ วันตี้ 8 นี่เน่อ วันตี้ 8 นี่เปิ้นก็จะมีก๋านเป๋นเจ้าภาพคณะสงฆ์ในอำเภอป่าซางนี่ก็เป๋นเจ้าภาพกั๋นตี้วัดพระพุทธบาทตากผ้านะ พระอารามหลวง เป๋นเจ้าภาพทำบุญทักษิณานุปทาน แล้วก็ในวันตี้ 9 เน่อ ศรัทธา วันตี้ 9 นี่เปิ้นทำบุญสัตตมวารนะ ทำบุญ 100 วันนี่ก็แล้วกั๋นนะ ในพระเดชพระคุณพระพุทธบาทพิทักษ์ ก็พระสงฆ์จ๋ำนวนเป๋นร้อยๆ นะ หลวงพ่อวัดพระธาตุดอยน้อยนี่ก็จะไป หลวงพ่อเฮานะ ก็จะไป เปิ้นตาน 100 วัน เออ 50 วันก้า สัตตมวาร เออ ปัญญาสมวารน่ะนะ แม่นก้า ในตี้นั้นก็ โอ้ ครูบาอาจ๋ารย์พระมหาเถระ กรรมการมหาเถรสมาคมก็จะได้มาโตยนะ พระเดชพระคุณพระพรหมเสนาบดี เจ้าคณะภาค 7 แล้วก็ว่าเปิ้นก็จะมาโตย แล้วก็เปิ้นก็จะมามอบตราตั้งเจ้าคณะอำเภอป่าซางนี่นะเนาะ วัด ป่าเหียงก็งามนะ ตางอาจ๋ารย์ต้านพระครู เปิ้นก็จะได้เป๋นรองเจ้าคณะอำเภอป่าซางรูปตี้สองเอกอะนะ แล้วก็ต้านพระครูวิมลสุตตาภรณ์ก็จะได้เป๋นเจ้าคณะตำบลแม่แลงเอกอะ ก็เป๋นไปต๋ามลำดับอะนะ ศรัทธาญาติโยมเนาะ แล้วก็ตางเจ้าคณะ รองจังหวัดก็ต้านพระครูวิบูลย์เจติยาธรนะ เจ้าคณะอำเภอบ้านโฮ่ง เลื่อนก๋านแต่งตั้งเป๋นรองเจ้าคณะจังหวัดลำพูนนี่นะ แล้วก็ต้านพระครูวิวิธธรรมธดา เป๋นรองอำเภอก็ขึ้นเป๋นอำเภอเนาะ ขึ้นเป๋นเจ้าคณะอำเภอบ้านโฮ่งกั๋นต่อไป ก็ไปต๋ามลำดับเนาะ ศรัทธาญาติโยมตังหลายนะ ในวันตี้ 8 ตี้ 9 ก็วัดพระบาทตากผ้าก็งานใหญ่เนาะ งานบุญใหญ่ แต่ถวายก๋านต้อนฮับพระมหาเถระ ช้างเหยียบนา พระมหาเถระเยี่ยมวัดนะ เป๋นมงคลอย่างยิ่ง วันตี้ 7 วันตี้ 8 นี่ สลากวัดดอนชัย บ้านแม่โนนเขา แม่พิมพ์เขาด้วยนะ แล้วก็หลายตี้ตวยเนาะ แล้วก็วันตี้ 7 นี่ก็ตัดหวายลูกนิมิตผูกพัทธสีมา 7 ธันวาเหมือนกั๋นเนาะ ตี้วัดเจ็ดลินนะ 15 ตุลานี่ก็สลากวัดเสาหิน ตำบลศรีบัวบานเนาะ พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮา ต้านพระอาจ๋ารย์พระมหาเอกพล ชุตินทโร 15 ตุลาเนาะ เอางานต่อไปนี่ ศรัทธาญาติโยมนะ งานต่อไปก็ โอ้ วันตี้ 7 นี่ก็หลายตี้เนาะ วันตี้ 7 ก็คือวันพูกนี่วันศีลตวยเนาะ วัดป่าลาน ตำบลสองแควตวย ก็ตานสัง วัดป่ารกฟ้า ตำบลหนองยวง เวียงหนองล่องนะ ก็จะมีวันพูกอะ วัดวังขำป้อมนะ อำเภอดอยหล่อ วัดอันปากทางเจริญนะ ก็พูกละนะ วัดแม่ขานหลังถ้ำ วัดแม่ขานหลังถ้ำตวยเนาะ วันตี้ 7 นี่นะ แล้วก็วันตี้ 8 ก็วัดฟ้าหลัง วัดม่อนห้วยแก้ว วัดเหล่าเป้า วัดหัวขวง นี่นะ หลายตี้เหมือนกั๋นน่ะ แล้วก็วันตี้ 7 วันตี้ 24 นะ ก็ปุ้น 24 นี่ก็วัดหนองหอกนะ ในอำเภอเดียวกั๋นเนี่ย นี่ก็ แล้วก็วันตี้ 12 นี่ 12 นี่เปิ้นจะมีงานถวายตาน ประเพณีถวายตานข้าวสารล้นบาตรนี่นะ ประจ๋ำปี๋ 66 ตี้วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อ ในหลายตุงเนี่ยนะ อันนี้ต้านเลขาหื้อตุ๊ลุงไปว่ะ เฮ้ย จะได้ไปฮับตานวันตี้ 12 นะ 12 ตุลาเนี่ย เวลา 9 โมงเกิ่ง อีกอะ มื้อนี้ฟ้าแมบ เอา งานต่อไป ศรัทธา งานต่อไป อันนี้ ปี้นันลั่นเน่อ ปี้นันลั่นเกียรติ กำลือเกียรติ ป้อจ๋ารย์ปุ้น ดอยแดน วัดพระธาตุดอยแดน ป้ออดุลปาติคำ โดยเปิ้นก็ฝากข่าวสารงานบุญ ก๋ำหนดก๋านฌาปนกิจศพแม่ชีฝ้าย ใจยายอง อายุ 93 ปี๋เน่อ ตี้วัดดอยแดนปู้นนะ เปิ้นจะได้ห้างวันตี้ 7 พูกกั๋นเนาะ ห้างวันตี้ 7 นะ แล้วเปิ้นจะฌาปนกิจวันตี้ 8 คือวันตี้ 8 ตุลาเน่อ ศรัทธาเน่อ ใผอยู่ละแวกใก้เคียงก็ดีนะ ก็ไปโฮมส่งสก๋านตานขาบเน่อ เพราะว่าแม่ชีนี่เปิ้นอยู่กับวัดกับวามาโดยตลอดนะ ก็ฮู้จักมักคุ้นกับตุ๊ลุงจะดี เวลาหลังๆ เปิ้นชราไปแล้วก็เลยบ่ได้ปะหันกั๋น ก่อนนี่เปิ้น โอ้ ไปกิ๋นไปตานตี้ไหน เปิ้นก็ปะกั๋นนะ ก็ขอหื้อโยมแม่ชี อุ้ยชีเนาะ อุ้ยแม่ชีนี่ สู่สัมปรายภพ คือภพตี้ต้องก๋านนั่นเถินเนาะ ป้ออดุลปาติคำฝากประกาศมาตวย แล้วก็ในวันตี้ 10 อันนี้ก็ ในวันตี้ 23 นี่เป๋นวันปิยมหาราชตวย ซึ่งงานทำบุญถวาย อุทิศถวายทักษิณานุปทานแด่ต้านครูบาเจ้าอินตากตปุญโญนะ วันตี้ 23 ตุลานี่เนาะ ศรัทธา 23 ตุลาเดือนนี้นะ ก็ไปฟังเตสน์ฟังธรรมกั๋นจากต้านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศจากวัดอุโบสถดอนตองเนาะ เปิ้นจะได้ไปแสดงธรรม เตสน์น้ำเตสน์ธรรมนะ เจ้าภาพใหญ่ก็คือคุณพ่อบุญยงบุญเรือง แน่ ร้อมกับลูกหลานบริวารญาติมิตรเน่อ เปิ้นจะเป๋นเจ้าภาพ แล้วก็พร้อมโดยคณะศรัทธาวาสลากู้หอหลังคาเฮือน เปิ้นก็จะไปเป๋นเจ้าภาพไปฟังเตสน์ฟังธรรมฟังสวดพระอภิธรรมเน่อ นะ ในวันตี้ 23 เปิ้นจะทำไปเถิงปู๊นน่ะ เดือนธันวาเนี่ย เดือนธันวานี่ก็เป๋นเดือนตี้ว่าจะได้ออกเม้นพระราชทานเพลิงศพของครูบาเจ้าเนี่ย ระหว่างวันตี้ 20 เถิงวันตี้ 24 ธันวาคมนี่ ซึ่งก็ก๋ำหนดก๋านไปแล้วนะ ในพระเดชพระคุณพระครูพิพิธปุญญาภิรักษ์ ภิรัตน์นะ หลวงปู่ครูบาเจ้าอินตา ก็วันตี้ 20 เนี่ยก็อาราธนาสรีระลางอาลัยดวงวิญญาณของต้านครูบาเจ้า ขึ้นสู่นอนปราสาทเมรุใหม่นกหัสดีลิงค์นะ บำเพ็ญกุศลศพไปเถิงวันตี้ 23 นะ เป๋นคืน เป๋นคืน เป๋นวัน เป๋นวัน มีตึงเตสน์ ตึงสวด ตึงวัน ตึงคืนน่ะนะ ก๋างวันก็มี 20 ตุ๋น 30 ตุ๋นนี่ นี่ สวดมา นี่ สวดพุทธมนต์ ก็คือธรรมนิยามสูตร เมื่อคืนก็ฟังเตสน์ฟังธรรมเมกะนะ ครูบาอาจ๋ารย์จ๋ำนวน 100 ป๋ายน่ะ รวมกั๋นแล้ว แต่วันพระราชทานในวันตี้ 24 เน่อ 24 นี่เป๋นวันพระราชทาน งานบุญใหญ่เน่อ ปอยล้อ ปอยล้อ ใผจะไปเปิดโฮงตานกา ใผจะไปฮับสังกานี่ ก็เจิญกั๋นได้เน่อ 10 ปอยหลวง 20 ปอยหลวง บ่เต้าปอยล้อนะ อันนี้ก็ในเมตตาบารมีธรรมหลวงพ่อท่านพระครูโชติสุวรรณสอน ประธานในการจัดงานครั้งนี้ ศิษย์กตัญญู พร้อมด้วยคณะศรัทธาเน่อ ก็เจิญไปร่วมกิ๋นร่วมตานกั๋นได้นะ วันตี้ 14 เถิงกั๋นนะ 14 ตุลาเน่อ 14 เนี่ยเดือนดับพอดีกะ เปิ้นก็จะมีงานตานข้าวสลากภัตตาหารตี้วัด ตี้เนี่ยกะ ตี้วัดข่วงเปาอะ ข่วงเปานะ วัดข่วงเปาเน่อ ศรัทธาแม่เหลียวฝากประกาศมานะ โอ้ ข่วงเปาเนี่ยมันแจ่มแฮมดี เปิ้นบ้านกว้างนะ ศรัทธา อย่างเมืองฝางอะกะ ปะโถ มันแจ่มแฮมดีเนี่ย รถน้อยเนี่ยไปบ่ได้นะ เอาของมาแป๊ะนะ เอารถเครื่องไปบ่ได้นะ ต้องเอาล้อโพงตวย ตุ๊ลุงก็จะขอตักตังลายนะ ก็มีแม่น้อง แม่น้องนี่ก็ได้เปิดวิทยุฟัง รอตุ๊ลุงฟังอยู่เจ้า ยินดีนะแม่น้องเน่อ ฟังอยู่ นวลนิชวชาติ ตวยก็ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ ฟังอยู่ ปี้อ้ายบรรจง กันทวงศ์ กราบไหว้สาธุปีครับ โอ้โห ได้กิ๋นข้าวลำแล้วละ ฟังอยู่เน่อ กำยอง นี่ อันนี้อยู่น้ำดิบเหนือเน่อ โอ้ แก่เก่า แก่เก่า ป้อหลวงสุเมธเน่อ ตุ๊ลุงนะ แก่เก่าฟังอยู่เน่อ แก่เก่า อันนี้ปี้น้องจากบ้านปู๊นน่ะ โบกก้าง โบกก้าง สันก๋ำแปง วันนั้นก็แม่บัวลัน จำปาอิ่มก็โทรมา ก็ไปปะกั๋นเน่อ แม่บัวลันเน่อ วันตี้ 9 เนาะ แม่บัวลันนี่ก็ โอ้ นักลาบุญเนี่ย ไปหมดอะ ศรีนวล ศรีจมเนี่ย แม่ศรีนวล ศรีจม ปู๊นเน่อ ฟังอยู่เน่อ ปู๊น เปิ้นอยู่สันตุ่นโมงนะ ฟังอยู่ แม่อายปู๊นนะเนี่ยนะ คุณแม่สลินทิพย์ บุญเลิศ อันนี้เปิ้นอยู่บ้าน อยู่กรุงเทพฯ ปู๊นนะ ฟังอยู่เน่อเจ้า แม่หลวงสุมา ลังกาพิน อันนี้อยู่ป่าห่าเน่อ ตำบลเมืองจี่ ฟังอยู่เน่อเจ้า เจริญพรป้อหลวงทวีตวยเน่อ ลังกาพิน ยงยุทธ มณีวรรณ ยงยุทธ มณีวรรณนี่ก็เปิ้นอยู่บ่อแฮ้ว ลำปางเน่อ คุณยายจันทร์เนี่ย แม่จันทร์ เลื่อนใสเน่อ ฟังอยู่เน่อ เอ้ยนะ แล้วก็คุณแม่กันดา ศรีเนตร ถัดกั๋นมาเลยเหรอ แม่จันทร์ เลื่อนใส คุณแม่กันดา ศรีเนตรนะ ฟังจากหางดง แล้วก็แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ แม่เดือนเพ็ญนี่เปิ้นอยู่หนองหานน้ำบ่อหลวงตวย นิกร ชายน้อย อันนี้หนองล่อง 1 อันนี้เปิ้นอยู่หนองล่องเน่อ ฟังอยู่ แม่ศรีทร อันนี้หนองบัวไชยปราการ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน สีบัวบาน อันนี้ดอยน้อยพัฒนานะ หนองหานสันทราย คุณโยมกรกมล เขยกลาง ฟังอยู่ สวดมนต์ด้วย นี่ แม่จันทร์สม คนเฒ่าโบกก้างก็ฟังอยู่ ป้อหลวงมงคล มูลชีพ จากหนองเงือกเน่อ เจริญปอนเน่อ ป้อหลวงเน่อ ปี้น้องหนองเงือกก็ฟังกั๋นหลายนะ แล้วก็ตังเจริญปอนไปตังป้อครู ตวยเน่อ นะ อาจ๋ารย์สุรพล โพธาเจริญ นะ โยมยุพิน หอมมาลา ปี้น้อย จากแม่โยก ฟังชัดเจนดีเน่อเจ้า โอ้ ขอบคุณเน่อ แม่สุทัศน์ ดีมูล นะ นี่เปิ้นอยู่ปุ้น แสนพรหมทุ่งปีเนาะ ยายไข่แก้ว ยายไข่แก้วฟังอยู่เนาะ บ้านเซ้ง ตำบลบ้านแป้น ฟังอยู่เน่อเจ้า โอ้ ขอบคุณนะยายเน่อ โอ้ แม่สวยลาย กิตติวงศ์ น้ำดิบน้อยเน่อ ป้อเล้งสายเขาฟังกั๋นอยู่ ป้อเสี่ยวทรัพย์ ป้อเสี่ยวไซ ป้อเล้งถา ฟังอยู่เนาะ เออ ปี้หนานหนอมเขาเนี่ย ปี้หนานสมศักดิ์ กันธรรมเขาเนี่ย ป้อจ๋ารย์เขาเนี่ย บุญส่งจากลำปางตวยเน่อ แม่ครูเกษณีนะ ฟังอยู่ แล้วก็ตุ๊ปี้ชาจากวัดป่าตาด ไหว้สานะครับ ละปี้เน่อ เจ้าคณะตำบลเนาะ แล้วก็แม่แดงอำพรจากเต็นท์ดอกไม้จอมตอง ฟังอยู่เน่อเจ้า โอ้ พระอาจ๋ารย์นิพนธ์ ไหว้สานะครับเน่อ จากพระธาตุดอยสะเก็ดเนี่ย ฟังอยู่ ไหว้สานะครับเน่อ อันนี้ก็เป๋นตักต่างหลาย จบลงไปนะ เบอร์โทรก็มาอยู่ใจ๋ๆ เอ้า ต๋อนนี้จะเปิดสายนะ เปลี่ยนบรรยากาศนะเน่อ ใผจะโทรมาก็โทรมาตี้เบอร์ 089-955-6506 โทรมาตักตายกั๋นเนาะ ฟังอยู่ เออ ชัดเจนดี เออ ฝนตก ว่าฝนตกเน่อ ตี้วัดพระธาตุดอยน้อยนะ ฝนลงมา เฮ้ย โอ้ เข้าท่าดีเหรอ อ้าว สายแรก เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ไหว้สาครับ โอ้ อาจ๋ารย์ ผม อาจ๋ารย์พูด นี่อาจ๋ารย์พูดอนาคต โอ้โห เหมือนกับผมเลยนะ เออ แต่บ้านผมไม่ใช่ควายนะ มันเป็นลำคลองอะ อ๋อ แต่ก็ สมัยก่อนนี่ พวกผลไม้ตกมานี่มันกิน เก็บกินได้ เดี๋ยวนี้ไม่ได้ เออ นั่นก็ประเด็น มันเป๋นยานะ นั่นมันเป๋นสารพิษอะ ข้างบนนี่มันสูงอะ ของผมมันต่ำ เพราะว่ามัน ใช่ มันไหลไปทางบ้านผม ใกล้เลย ประมาณสัก 20 กว่าโลอะ เออ น่ะ มันเป๋นอยู่ โอ้ เห็น เป๋นยา อาจ๋ารย์เล่าแล้ว โอ้ น่านึกถึง อันนี้ ครับ อาจ๋ารย์มี 2490 อะ ขออภัยนะ ครับผม ไหว้สา นมัสการครับ หลวงพ่อครับ เจริญปอน เจ้าตุ๊ลุง เออ แม่สายทองอะ เจ้า เจ้า วันพูกคุยกั๋นก่อน ถ้ากั๋นก๋วยสลากนะ คุยกั๋นวันตี้ 7 เจ้า อ๋อ คุยกั๋นสลากเนาะ เจ้า วันพูกอะ ชัดเจนเลยตุ๊ลุง 98.75 เนี่ย ยินดีเนอะ ตุ๊ลุงจะได้เจ้า บุญฮักษา สาธุ สาธุ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้บ่หลับละเนอะ คุยสาวคุ้มตะวันเนาะ เจ้า เออ ไอ้ฟังแบ่งเขาไปเนอะ แล้วไปไหว้สงเคราะห์คนชราบ่น เออ แต่กะไปฟังถอดคิวถอดงาดู เออ อ้าว ว่าเขาไปไหว้ปุ้นน่ะ เขาได้ ขอหนีเฮ็ดนะมึง น่าจะ เออ ตุ๊ลุง ตุ๊ลุงว่าฮักนะ ว่าแม่ฮัก แก๋งผักแว่นนะ คุณเคยกิ๋นบ่ เออ แก๋งผักแว่นจางกะ เออ แก๋งผักแว่นนะเนาะ เฮาฮักนะ บอกแล้วว่าหมอ อ้าว ขอบคุณแม่เนอะ บุญฮักษาเนอะ สาธุ สาธุ เออ เจริญปอน เจ้า ข้าไหว้สาเจ้า ต่อให้สมกฐินเนาะ ต๋อนตี้สอง สุปตะมันถามว่า ขาดสิ่งของใดจา ส่วนปอเศรษฐีหื้อเขาแต่งงา เปิ้นก็บอกมาขาดเข็ญกับด้าย ในสุปตะแต่จะดีใจ๋ ก็ฟังเฝ้าไป และเข็ญกับด้าย ลองตายดูว่าใผได้บุญหลาย เศรษฐีกับนายสุปตะเจ้า แต่ก่อนมาเมินตี้เปิ้นได้เล่า แผ่นดินไหวเอาเปิ้นก่อน อ้ายสุปตะบุญหลายแน่นอน แผ่นดินไหวคอน เพราะอ้ายหนุ่มเฒ่าหนุ่มเหง้า เพราะจะอานาเอาอาหนุ่มเฒ่า ไปลึงกั๋นเจ้า ฮู้บุญกฐิน ออมตานไปเต๊อะ ทำเพ็งหากิ๋น ฮู้บุญกฐิน ทุกคนเนอะเจ้า ขอหื้อได้ฮ่วม บ่ได้เป๋นเก๊า บ่ได้เป๋นเจ้าประธาน ขอบ่เป๋นหยัง หากเป๋นใจ๋ตาน บ่เป๋นประธานบุญก็ตึงได้ เจ้า กำยองวันละกำนะเจ้า กำว่า ทำเพ็งหากิ๋นเนี่ยเจ้า ความจริงหากิ๋นเนี่ยเป๋นกำบาลีเนาะ ภาษาไทยแปลว่า ทำสม่ำเสมอ ทำบ่อยๆ นะเจ้า สาธุ เจริญปอน ทำเป๋นอาจิณเนอะ เจริญปอน ไป ม่สาครับ ตุ๊ลุง ติดต๋ามฟังอยู่นะครับ อ๋อ ป้อหนานประเสริฐมาแล้ว ครับ ฟังอยู่ตลอดครับ ตั้งแต่ ครับ ครับ พระไหว้พระมานะครับ จากจังหวัดน่าน ครับ ชัดเจนดีเนาะ ครับ ชัดเจนดีนะครับ ตุ๊ลุง ฟังมันเข้าใจ๋ดีเนาะ เป๋นสาระประโยชน์ดีเนาะ ฟังสาระประโยชน์ นำธรรมกำสอนอันเปิ้นว่า นำธรรมใส่ นำใส่หลังหน้า เฮาฟังแล้วมันก็ถึงจะเป๋นใจ๋ครับ เป๋นดี มันข้างนอก โอ้ ขอบคุณป้อหนานนักๆ เด้อ ครับ สาธุ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงได้อยู่เย็นเป๋นสุข มันนี่เนาะ หลวงพ่อหลวงใส่แก่ปอ ไปออกลูกหลานต่อไปครับ โอ้ สาธุ โอ้ ครับ ตั๋วแทนเน่อ ตั๋วแทนเมืองน่านเนี่ยนะ ฟังสีคำเรดิโอ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า สว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างต๋าได้แสงธรรม เจ้า ฟังชัดเจน เจ้า สาธุลุงเน่อ โอ้ ฝนตกบ่ตุ๊ลุง ตกมาละ คือละ ไว้นะ ตกคืนเนาะ เจ้า เจ้า ไหว้สาเจ้า คนสู้ชีวิตแม่เพ็ญเน่อ จากตาดจ้าง เจริญปอน ไหว้สาเจ้า ฟองคำ ทิพย์แก้วเจ้า ไหว้พระเจ้าตุ๊ลุงเจ้า แม่ฟองคำ โอ้ ม่วนดีเจ้า เจ้า ตื่นๆ แล้วเจ้า ตื่นเจ๊านะเนาะ สบายใจ๋เจ้า เจ้า ตื่นแต่เจ๊าแล้วเจ้า สาธุเจ้า สาธุ ก็เอิ้นไปตังแม่เอื้อย ชุติวงศ์ ก็อยู่บ้านเดียวกั๋นนะเนาะ นะ แล้วก็ในเมตตาบารมีธรรมหลวงป้อพระครู หลวงป้อเจ้าคณะตำบลน่ะเนาะ พุทธิลักษณ์เนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง อ๋อ ป้อบุญตันมาแล้ว ป่าไร่ ฟังตุ๊ลุงตั้งเจ๊าแล้วตุ๊ลุงเน่อ ครับ สามยอดเนาะ ครับ ทำงานกั๋นนักหนาอันเด้อ เป๋นหน่อยไปละกั๋นเดี๋ยวเนี้ย บางไปผ่อนี่เนาะ ครับ ลืมประกาศ อันเด้อ ลืมประกาศ อันนี้หอแต๊กอะ ก็วันตี้ 30 เด้อ เปิ้นจะมีงานตักบาตรเทโว วัดพระธาตุดอยน้อย โดยวัดเกตการามเด้อเน่อ เกตการามก็พระสงฆ์ 29 รูปเน่อ ดอยน้อยนี่ 108 รูปเนาะ ก็ไปกิ๋นไปตานกั๋น ตี้ปู๊นหนองสมณะตวยเน่อ ม่อนปู่อินตวย วันตี้ 30 นะ ตั้งแต่เวลา 6 โมงเป๋นต้นไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เด้อ แม่อยู่ตางใด ก็แม่ซ้อนค่ะ โอ้ ปี้น้องเมืองลี้หอ เจ้า แม่ซ้อน แม่หว่างบน ลี้ เจ้า ฝนตกบ่ดอยน้อย ตกวามขึ้นแล้วเนี่ย แม่หว่างนี่ตก แต่ว่าตก แม่เดียนี่ก็ตกอยู่เจ้า โอ้ เดียกะ เดียกะ ผู้เขามาตกกั๋นเลย เจ้า ผู้เปิ้นไปวัดกั๋นนะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดีเน่อ ยินดีนักๆ เน่อแม่ซ้อนเน่อ สาธุ เจ้า แม่ซ้อนนี่เปิ้นอยู่ปู๊น แม่หว่างนาทรายลี้ปู๊นนะ เจริญปอน ครับ ขอกราบแต่ โอ้ ไหว้สา ธุ ปอนนั้น ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ตี้ท่านเจ้าได้หื้อนำธรรมกำสอน เป๋นอุทาหรณ์คติธรรม สอนอกสอนใจ๋ ฮักษาความดี ขออนุโมทนาบุญตี้ท่านเจ้าได้มอบศีลธรรมกรรมฐานในครั้งนี้แก่ญาติธรรมผู้ตี้สนใจ๋ในธรรมกู้คู่คนนะครับ ขอกราบไหว้สาด้วยความเคารพครับ ท่านพระคุณเจ้า โอ้ ขอบคุณป้อหนานเน่อ โต วันนั้นเปิ้นมาอู้มาจ๋า ซุมฟังกั๋นเน่อครับ พระครูพิสาร ไพศาลน่ะ เปิ้นอู้กั๋น เจริญปอน นมัสการเจ้าตุ๊ลุง แม่อยู่ตางใด อยู่ลำปางเจ้า ฮะ อยู่ลำปางเจ้า อยู่ลำปางเนาะ แม่หยังจ๊ะ แม่ศรีเจ้า อ๋อ แม่ศรีลำปางเนาะ ปู๊นเน่อ วันตี้ 9 ปู๊นเน่อ ก็ปะกั๋น แม่ศรีจากลำปาง ยินดีแม่ศรีเน่อ เจ้า บุญก้ำบุญจู อนุโมทนา 163 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง อ๋อ แม่ศรีนะคะเจ้า อ๋อ มาฟังอยู่นั่น ฟังอยู่ ฟังอยู่นะเจ้าเน่อ ยินดีหลายๆ เน่อ กำลังขอบคุณนะเจ้าเน่อ สาธุ สาธุ บุญก้ำจู จ๋ำได้ก่อเจ้า จ๋ำได้ จ๋ำได้ แม่ศรีปัญโญนะ อยู่ในตุ้นผึ้งสารภีเนาะ เจริญปอน กราบนมัสการเจ้า ฟังอยู่นะเจ้า อันนี้แม่สุกแก้วเหมือนกั๋นนะ เจ้า ศรีโพธารามเนาะ หลายศรีแล้วนะ เจ้า ศรีโพธาราม ชัดเจนดีเนาะ ฝนตกก่อปู๊นน่ะ เจ้า ฝนบ่ตกเจ้า โอ้ วานี่เอาหน่อยเน่อ ต๋อนหัวค่ำน่ะนะ ต๋อนสวดมนต์น่ะ เออ แต่ว่ามันค่ำมีอ้อยหน่อยเจ้า เออ ประเด็นนี้บ่มีเจ้า นี่ละเนี่ยเมีย เจริญปอนเน่อแม่ เจ้า สาธุ เจ้า 089-955-6506 ก็ยินดีกับป้อหนานเน่อ ป้อหนานสายยัน มื้อๆ นี้เปิ้นมาหยอดก็ดีละนะ หลวงพ่อมานิตเขาเนี่ยฟังกั๋นแล้วก็โทรมาเนี่ย สองแผ่นดินจอมยุทธ ปี้อ้ายใต้โห ตังปูนลอลื้อโหลงเขานะ พดมาตังปี้นันปึ้งก็ตังสารภี แต่เมืองฝางมาสลายเฮา แต่กะตางเมืองฝางทำได้ยินก็ฮะเนาะ เถิงเตื้อมันก็จะมีปัญหาเกี่ยวกับอินเทอร์เน็ตพ่อง ตางเมืองฝาง ตางแม่แจ่ม เมืองลี้เนี่ยมาแล้วนะ ลำปางก็มาละ ตุ๊ลุงก็ขอโทนสายว่า โอ้ หลวงพ่อกฤษเน่อ พุทธอุทยานปางโม่นะ ไหว้สานะครับเน่อ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกานเนาะ แล้วก็อุ๊ยสาวคุ้มตะวันนะ แล้วก็ยายน้อยกาดนัดเน่อ อันนี้ก็เปิ้นมาเล่าเรื่องอานิสงส์ของก๋านตอดกฐินนะ ปอหนานประเสริฐ นาน้อยนาแดงนะ อันนี้ตั๋วแทนปี้น้องน่านก่อนเน่อ ฟังจากสีคำเรดิโอ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตนี่ แล้วก็แม่ฟองคำ ติ๊บแก้ว ไร่บ่อทองเน่อ เอา แล้วก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ แม่ซ้อนนะ จากแม่วางลุ่ม เอา แม่วางบนก่ะ สุมาเนี่ย แม่วางบนลี้ปู๊นนะ ปอหนานสายยานเน่อ สารภียางเนิงนะ แม่ศรีจากลำปาง แม่ศรีปัญโญ แล้วก็แม่สุขแก้ว ศรีโพธาราม ก็ได้อยู่ 13 สายก็ปอดีละนะ วันพูกก็มาฟังกั๋นแถมเนาะ วันพูกนี้ก็ตุ๊ลุงก็จะยกวัดมาบ้าน โอ้ อินดูเปิ้น อินดูเปิ้นแน่บุญมา เจริญปอน โอ้ ป้อยจบ เออ โต้งหาเนี่ย พาดพิงเนี่ย เออ ฟัง เออ ก็พอสรุปแล้วเนาะ เออ เออ ฟัง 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 หลวงพ่อมานิต ถาวโร เออ เป๋นนะ อันประกาศมันไปแล้วฟังทุกครั้งอะ เออ แฟนคลับอันนี้ก็โล โอ้ ตี้เปิ้นฟังก็ดีอ่ะ ขอบคุณหลายๆ ฟังอะ เออ แล้วอันพวกใก้สิ้นเดือนเลยไปหานะ ตัดสักหน่อยอ่ะ โอ้ ได้ก่ะ ได้ก่ะ อินดูตุ๊ลุงยอง สาธุ สาธุ ขอบคุณหลายๆ เน่อ ไหว้สาครับ เออ ฟังอะ โอ้ หลวงพ่อมานิตมาหยอดใต้ โอ้ เนาะ บุญมาละ เจริญปอน นมัสการเจ้า พระอาจารย์ แม่หยังจ๊ะ แม่ศรีวัน บ้านกลางต้งเจ้า แม่หยังก่อ แม่ศรีวัน โอ้ แม่ศรีวัน บ้านกลาง โอ้ เมืองลำปางก่ะ ลำปางเจ้า โอ้ ลำปางมาสายเนาะ บ้านกลางต้งก็เดี๋ยวเปิ้นเปิดสาย เออ เปิ้นนี่ก่ะ บ้านกลางต้ง ลำปางเนาะ โอ้ ยินดีหลายๆ นะแม่เน่อ เออ สาธุ สาธุ โอ้ ได้ 15 สาย ปอดีอยู่เน่อ นะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ โอ้ วัดเปิ้นโมนเน่อ วัดเปิ้นโมนแต๊ๆ แล้วก็แม่ศรีวัน บ้านกลางต้ง จากลำปาง ได้ 15 สายปอดี ขอบคุณกู้เสงกู้สายเน่อ ศรัทธาเน่อ ตุ๊ลุงก็บริหารเวลามา ก็สมควรเวลาเนาะ ต้องนำรายการจากลาศรัทธาไปก่อนเน่อ วันพูกเจ๊าปะกั๋นใหม่นะ ก็เดี๋ยวฟังท่านพระครูชลธารพิทักษ์จากวัดแม่ฮ่องไคร้ และก็ท่านอาจารย์ไมตรี ขเวสโกมโนรีจากวัดพระพุทธบาทตากผ้ากั๋นต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง